নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত হাবিরে সম্ভাষা জানাউরি। পইলা ইম্পর্টেন্ট খবর আহান দেনা যাউরিগা, পিছেদে হাবিত্ত দুঃখর যে ঘটনা আহান অইয়া গেলগা, ঔহানর বিষয়ে মি খানি য়ারি দিতৌ। এবাকা আসামে যেতা corona patient total 34গো, 34গোত্ত আগো মরেছে। বাকি যেতা 33গো আছিলা, ঔতাত্ত 12গো অলরেডি সুস্থ অইয়া হদাসি। 12গো হদিয়া এবাকা হুদ্দা 21গো বাকি থাইলা, নিয়ামপারা হারৌর বিষয়হান। আমার কাছাড়েত্ত যে রানীঘাট এরিয়াত যে সাজিবুর রহমান বুলিয়া আগো আছিল, গিরক সুস্থ অইয়া এবাকা গরে গেলগা, হোম কোয়ারেন্টাইন এবাকা তারে থনা অইতই, কতদিন পিছেদে তারে বারো blood sample test করানি অইতই, নিয়ামপারা হবা পৌ আহান। 21 তারিখর পিছেদে খানি আহান ছাড় দেনা অইতই, এরা দেনা অইতই মানুরে। যেতা গাঙে যেতা দোকানদার আছি বা মাছ বেচেকুরা, দোকান খুলেকুরা যেতা আছি উতাই খুলে পারতাই বুলিয়া মাতে পারলা। গাঙরেদে পরিস্থিতি নরমাল করানির এবাকা চেষ্টা করতাই 21 তারিখর পিছেদে। গাঙরেদে যেতা খেতি বাড়ি করানি মনিতারা, উতা খেতি বাড়ি করে পারতাই। কোনো কার্পেন্টার যদি বা কোনো ইলেকট্রিশিয়ান যদি, প্লাম্বার যদি কোনো কাম করানি মনিতারা, তানু কামে যানা পারতাই। গাঙরর যেতা ইটভাটা, উতাও চলে পারের, কিন্তু ইটভাটার কর্মচারী তো আপ ডাউন করে নোয়ারতাই, ইটভাটা থানার ব্যবস্থা থানা লাগতই বুলিয়া মাতানি অইল। মনরেগার কাম যেতা উতা চলতই, করে পারতাই বুলিয়া মাতলা। তার লগে অঙ্গনওয়াড়ি যেতা কর্মী উতাও তানুর কাম এবাকা রেগুলার করে পারতাই গাঙরেদে, শহরে কিন্তু নাগই। আরাকউ হব্বার য়ারিহান অইলতাই কুরিয়ার সার্ভিস চলতই, যেমন অ্যামাজন, ফ্লিপকার্টেত্ত যেতা আমি কুরিয়ারে অনলাইনে অর্ডার দিয়ার, উতা এবাকা চলে পারতই, উতা এবাকা আহে পারতই বুলিয়া মাতলা। যে কোনো ধরনের কুরিয়ার এবাকা চলতই, পোস্টাল এবাকা চলের, bank, post office যেতা আছে উতা চলের, ইন্স্যুরেন্স এবাকা খোলা থাইতই, তানু তানুর কামে গিয়া পারতাইগা। চা বাগান বা রবার বাগান খোলা থাইতই, কিন্তু 50% কর্মচারী উপেই গিয়া পারতাইগা, 50% হুদ্দা কর্মচারী উপেই গিয়া পারতাইগা। মানে যদি 100গো কর্মচারী চা বাগান আহানাত, রবার বাগান আহানাত থাইতারা, তাইলে 50গো যিতাইগা, 50গো থাইতাই, পিছেকার দিনে হেরে 50গো যিতাইগা, বাকি 50গো থাইতাই। মানে সোশ্যাল ডিস্টেন্সিং আহান মেইনটেইন করানিকা, দূরেই দূরেই অইয়া কাম করানিকা, আকপেই যাহাতে হিজড়ি বিজড়ি অইয়া না থানিকা বুলিয়া এহান করানি অইলহান। যদি কোনোগো কোনো পেইত ফাঁসিয়া যদি আসি, যদি তানু থানা খানা পিনার যদি অসুবিধা অর, তাইলে লজ যেতা আছে, উতা খোলা থাইতই এখুমেত্ত, লজে গিয়া তানু থা পারতাইগা বুলিয়া মাতানি অইল। নিয়ামপারা হারৌর য়ারিহান। কিন্তু এহান আরাকউ ডাঙর জিনিস আহান অইলতাই, যদি 20 তারিখর ভিতরে কোনো যদি নুয়া পেশেন্ট আগো ধরা পড়েরগা, তাইলে কিন্তু হাব্বি বারো স্ট্রিক্ট করানি অইতই। গাঙরে রাজমিস্ত্রি, কাঠমিস্ত্রি যেতা আছে, উতা তানু গাঙরর ভিতরে তানু কাম করিয়া গিয়া পারতাইগা বুলিয়া মাতানি অইল। গেলগা কালি পাথারকান্দিত যে ঘটনাহান অইয়া গেলগা, নিয়ামপারা দুঃখ লাগিল হুনিয়া। দোকানদার আগো মুন্নারাম কানু বুলিয়া উগই হুকাং 9 বছর নিঙল শৌ আগরে খানি কুকীর্তি করানির চেষ্টা করেছে। এবং উহানে আস্তা এরিয়ার যেতা আমার বেইবুনি আছি, ইমা ইন্দল আছি, হাব্বি নুকুলিয়া প্রটেস্ট করলা। প্রশাসন ডাহানির পিছেদে গিরক উগরে প্রশাসনরাং দেনা অইল। এবাকা তারে উপযুক্ত শাস্তি দেনার দাবি করানি অইল। শিবেরকুল রেপিস্টকে ফাঁসি চাই! মুন্না কানুর ফাঁসি চাই! মুন্না কানুর ফাঁসি চাই! মুন্না কানুর ফাঁসি চাই! মুন্না কানু বলাৎকারী ফাঁসি চাই! নাবালিকার বলাৎকারী মুন্না কানু শিবেরকুল ফাঁসি চাই! শিবেরকুলের মুন্না কানু নাবালিক বলাৎকারী ফাঁসি চাই! ফাঁসি চাই, ফাঁসি চাই! শিবেরকুল মুন্না কানু নাবালিকা বলাৎকারী ফাঁসি চাই! মুন্না কানুর ফাঁসি চাই! এহানাত পাথারকান্দির এমএলএ গিরক কৃষ্ণেন্দু পাল, বারো লগে আমার নিয়ামপারা বেইবুনিও কামে আসিলা, ইমা বিষ্ণুপ্রিয়া মণিপুরী যেতা সংগঠনর মানু তানু কামে আসিলা, অনুপ সিনহা স্পেশালি এহানাত দায়িত্ব লইয়া কাম এহান করাত তা আছে। এমএলএ গিরকে তা আশ্বাস দিল যে তারতা যেতা উপযুক্ত শাস্তি উহান দেনার ব্যবস্থা করানি অইতই, কোনো কিত্তাও যাহাতে এক্সকিউজ করানি না অইতই বুলে বাগানি অইল। এসাদে কাণ্ড, এসাদে কাণ্ড নিয়ামপারা খারাপ লাগের হুনিয়া। এবাকা ও যেগো কাণ্ডারিগো যেগো আছে, উগরে আইপিসি সেকশন 342, 376 বারো 511 ধারা লাগানি অইল উগরাং, উগরে উপযুক্ত শাস্তি দেনা অইতই বুলিয়া মাতানি অইল। নিঙল শৌগরে এবাকা তানু করিমগঞ্জ সিভিল হাসপাতালে নিয়া মেডিকেল টেস্ট করলাগা, 5-6 দিন পিছেদে উহানর রিপোর্ট আইতই। আরাক ইম্পর্টেন্ট য়ারিহান মি আমার বেইবুনিরে হেইচা করানি মনাউরি। অনেক গিরিগিথানিয়ে সোশ্যাল মিডিয়াত, ফেসবুকেদে নিয়ামপারা পোস্ট দিয়া গাঙ উহান পার্টিকুলার মেনশন করিয়া দিতারাগা, অমুক গাঙ উহানাত বুলিয়া। মি হাব্বিরাং হেইচা করানি মনাউরি, অমুক গাঙ উহান, গাঙ উহান না লেখিয়া, এমনে কোনোতা মাতানি মনিলেও মাতো, এমনে কোনোতা লেখানি মনিলে, দোহানি মনিলে দোহা পারিয়ার বুলিয়া মি মনে করুরি। পার্টিকুলার গাঙ উহান মেনশন না করলেই হবা বুলিয়া মোর মনোভাব উহান, উহান মি হাব্বিরাং হেইচা করুরি, যাহাতে গাঙ উহানাত অইলে অনেকগই হারপানি মনিতাই, গাঙ উহানাত অমুক উগোতে কুঙ্গ থাং বুলিয়া আংকরানি মনিতাই। মি এসাদে মনে করুরি এ জিনিস এহান, মানে নিয়ামপারা স্প্রেড নাইয়া, আইনত যেহান কামহান করিয়া যারগা, উহান অইয়া যানাই হবা বুলিয়া মি মনে করির। উহানলো কোনোতা পোস্ট করানির আগে লেখানিহানাত গাঙ উহান, অমুক গাঙ উহান বুলিয়া যাহাতে না লেখানি। মি পাথারকান্দি বুললুতা উহানর কা লয়াগত নিয়ামপারা গাঙ নাই। 28-29হান হয়তো গাঙ আছে, কোন গাঙহান তি জানে। উসাদে লেখানি, যাহাতে পার্টিকুলার গাঙ উহান কোনোগই মেনশন না করানি, উহান হাবিত্ত নিয়ামপারা ইম্পর্টেন্ট বুলিয়া মি মনে করুরি, হাবিরাং হেইচা করুরি। মি মনে করুরিহান কিহান মনে করুরি গিরি গিথানি মোরে কমেন্টে বাগেইবাং। আরাক হেইচাহান করুরিতাই যেতা আমার গাঙর ইমা ইন্দল আছি, মালক বাপক আছি, নিঙল শৌরে যেবাকা দোকানে দিয়া পেঠাইতাঙাই, হুরকাং শৌতারে দোকানে না দিয়া পেঠানি হবা বুলিয়া মি মনে করুরি। কিয়া বুললে দোকানদার উতাই হয়তো চকলেট ফকলেট এই সেই দহিয়া, প্রলোভন দহিয়া, যে কোনো কিত্তাহান, শাক্তি কামাহান করানির চেষ্টা করতে পারে, খানিক সিং অইয়া থাইলে আগেত্ত হবা বুলিয়া মি মনে করুরি। হাব্বি এহান বুজানি থক, মি মাতুরি জিনিস এহান, এহান শাক্তি করে না নিয়া হব্বা ওদে না, হিন পেইলেও নিজে জানা, নিজর শৌতারে না দিয়া পেঠাই দিলে নিয়ামপারা হবা বুলিয়া মি মনে করুরি। গিরি গিথানি, এ রিপোর্ট এহান মি নামথু নামথু এহানর গজে কিহান অসে, কিহান নাসে, উহান মি বাগেইতৌ। নিয়াম সোশ্যাল মিডিয়াত নিয়াম গ্যাদারিং করিয়া গাদ্দা না করলেই নিয়ামপারা হবা বুলিয়া মি মনে করুরি। মি কৃষ্ণকান্ত বারো শঙ্করে নুয়া আপডেট আহানলো আইতৌ, এ আপডেট এহান কিমে পেইলাং কমেন্টে বাগেইবাং। যদি কোনোতাও মাতানি থাইলে কমেন্টে বাগেইবাং। আমার এ ইউটিউব চ্যানেল এগো বাগো সাবস্ক্রাইব না করলে সাবস্ক্রাইব করে দিক। আমার এ ফেসবুক পেজ এহান বাগো লাইক বা ফলো না করলে যেসাদে লাইক এবং ফলো করে দিক। শঙ্করে মি নুয়া আপডেট আহানলো আইতৌ, হাব্বিরাংতো হমাকাত করিয়া বিদায় চাউরি। হাব্বি সুস্থ ইয়া থাইক, হব্বা ইয়া থাইক। নমস্কার।